台語多義詞介紹，18至18，22，有，22，有，01，有賰，01，有賰，三八甲有賰，戇甲有賰，02，倚事，02，倚事。雅事，雅事，03，活水，03，活水，04，活花，04，活花，05，活動，05，活動。這个囡仔足活動的，這爿壁是活動的。06，冤家，06，冤家，冤家變親家。07，彎彎越越，07，彎彎越越。08，換手，08，換手。09，換生，09，換生。我比你較晚生2個月。第十，月頭，第十，月頭。講無兩句話，月頭做伊去。頭頂一支蔥，月頭看恁翁；頭頂一个鼓，月頭看恁某。11，畫符仔，11，畫符仔。這个猴囡仔又閣佇壁咧畫符仔。12，話頭，12，話頭，講來話頭長。13，圍欄，13，圍欄。14，穩當，14，穩當，叫你來，穩當有好康的啦。錢寄佇郵局，穩當無問題。15，穩豆油，15，穩豆油。16，運動，16，運動。